烏雞營養豐富，滋陰補氣、抗衰老，配搭增強免疫力嘅黃芪、健脾胃嘅山藥，同埋散熱解毒嘅蛇舌草，係一個非常之好嘅滋補湯水，適合體質虛弱嘅人士。200g 新鮮去皮山藥，切滾都快，浸喺水裏邊以免變色。750g 一隻烏雞，去頭頸同埋屁股。烏雞切半，斬出雞腳，雞身再切半成4份，斬掉腳甲，沖洗乾淨。如果有內臟呢，則清除。10g 乾嘅蛇舌草，洗淨之後擺喺煲湯包袋，綁好備用。大火熱鍋以下1湯匙油，油熱煎香15g 嘅薑片20秒，加入烏雞件，大火煎1分鐘。60ml 米酒，大火煮2分鐘。千cc 滾水，煮1分鐘。不掉浮脂，蛇舌草，200g 山藥塊，15g 北芪片，8粒無核小紅棗，蓋好大火煮滾，滾起之後攪動一下食材，蓋好轉細火煮1個鐘頭。夾走蛇舌草，不掉浮脂，半茶匙鹽，攪勻就做好啦。